재밌어요? 어쨌거나 얘는 가볍고 나뭇가지보다 훨씬 쉽게 잘리고 하니까. 얘 화력이 좋아요. 얘를 넣으면 진짜 잘 타더라. 다음에는 김밥 싸갖고. 좋다, 그지? 햇빛이 있어서 지금 좋은 거지. 만약 이제 햇빛이 없는 날이었으면 되게 우중충했을 이거 공기도 나쁘지 않아. 사실은 별로 안 좋다 하긴 했는데, 나도. 내가 듣지는 않아서. 미세먼지 감지기. 바꿀까? 위치를 이제? 내가 그거 하고 이거 하고? 아니, 나 이거 하고. 이게 적정이 맞아? 이게? 응, 이게 적정이. 난 이게 적정이 맞아. 다행이다. 이거 뭐 진짜 상상의 짝꿍이야. 사람은 내년까지 남겨서 할 수 있겠는데? 엄청나게 이제 이 나무찜을 누가 메고 가냐고. 이걸로는 잘 안 되는구나. 보통 일이 아닌데. 보통 일이 아닌 일이 대부분이야, 작가로. 내가 이걸 좋아하더라고. 이거 자르는 걸 재밌어 하더라고. 그래, 정신없이 미친 듯이 해서 너무 많이 했어. 이거 다 못 가져가겠어. 그냥 따뜻한 말이지? 이따가 다음에 또 가져갈 수도 없고. 언니가 그렇게 이거를 좋아하지 몰랐네? 꼭 봄에 왜 나물 할 때 내가 무아지경에 어. 빠져듯이 얘를 하면서 막 너무 재미나는 거야. 우리 그래서 소금을 타더라고. 내가 단풍잎 돼지풀을 좋아하나 봐. 언니랑 궁합이 맞는 거야. 나 공학이 맞아, 얘. 아니, 봄에 단풍이 돼지풀 그 풀 맛있었잖아. 그걸로 전병 만들어 먹기도 하고. 그 수수깡 같은 게 지저분하지도 않고 되게 깨끗해. 이제 더 이상 안 들어가, 거기는? 저기 더 실을 수 있는지 한번 더 짧게 잘라볼까? 한동안 화력 진짜 좋겠는데, 이거는 말로 표현해? 그러게. 와, 이게 들어야 돼. 이 무게는 장난 아니야. 한 5kg 되겠는데? 한 사람이 이렇게 밀고 한 사람이 당기고 이렇게 가야겠는데? 보기 되게 좋다. 언니랑 이 포대랑 수레랑 너무 잘 어울려. 이게 보기 좋은 게 뭐가 있어? 일 쳐먹으려고 술술을 쓰는 것만 알지. 언니를 부려보려고. 언니야 보기 드문 장문인 것 같아. 당신 듣는 사람 볼까? 창피하단 말이야. 얼른 봐야 돼. 내가 밀어줄게. 너무 빨리 밀어. 여기가 이제 비탈이 심하잖아. 아 잠깐. 잠깐만 기다려. 응. 잘 살았네. 그래 다 왔다, 그래. 여기 좀 풀고 들어가야겠어.
엄청 등치야. 이렇게 되더라고. 낫도 만들어 본 건 또 처음이야. 그 작은 애를 음. 넣어서 불린 거네, 균을? 요거가 네가 준 그 시판 낫또인데 음. 그 조금 한 요만큼 요 숟가락만큼을 여기에 섞어서 이렇게 막 뒤적거린 다음에 지금 한 12시간 뒀더니 이렇게 딱 청국장 냄새 나지 않아? 비벼 먹었더니 맛있었다. 너무 맛있는 거야. 그래서 너도 저녁으로 먹으라고 해주려고. 내가 해 먹었던 것처럼 해줄게. 네, 냄새가. 낫또 냄새랑 보다 청국장 냄새 같아. 병아리콩이 고소해서 그런지 얘가 더 맛있어. 이렇게 얹어서 그리고 소스를 만드는데 겨자 소스 이런 거랑도 먹던데 나는 걔는 내 입에 안 맞아. 그래서 간장이 차라리 낫던 발사믹 소스인데요. 조금 넣고. 근데 발사믹 안 넣어도 상관없는 것 같아. 올리브유를 듬뿍. 다진 파를 충분히 넣고. 얘 넣고 먹었더니 맛있더라. 소금에만 절인 고추지. 끝났습니다. 아, 이래서 비벼 먹으면 됩니까? 그거까지 섞어서 한번 보여줄게. 이렇게 해서 그냥 살살 섞어서 먹으면 됩니다. 그렇군요. 병아리콩이 참 신통하네. 새로운 걸 또 발견하셨네요.